సార్ నా పేరు సి బాలాజీ అండి. మాది ఇక్కడే మధ్యమాగనపల్లినే పుట్టింది. రథాలు తేర్లు చేస్తూ విగ్రహాలు తయారు చేసి షాపులకి సేల్ చేసేవాళ్ళం మేము. దాదాపు ఒక 35 ఏళ్ళుగా ఈ వృత్తి చేస్తున్నాము. ఇక్కడ వచ్చి వెంకటేశ్వరుడు, వినాయకుడు, లక్ష్మీదేవి, కృష్ణుడు శిల్పాలన్నీ తయారు చేస్తామండి. మేము వచ్చి దాదాపు 40 మంది వర్కర్స్ ఉన్నారు నా దగ్గర. 40 మందికి హస్తకళ అభివృద్ధి లేపాక్షి చేదోడు వాదోడుగా కాపాడుకుంటూ వస్తుంది ఒక 35 ఏళ్లుగా.